އައްސަލާމު ޢަލައިކުމް. ގެވެށި ގުޅުން ސާސްތުރަ ސިލްސިލާގެ ހަތަރުވަނަ އެޕިސޯޑް ބައްލަވަމުން ގެންދަމާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ބެލުންތެރިން ވެސް އެނގޭނެ ފަދައިން މީ ގެވެށި ގުޅުމުގެ ނަމުގަ ކުރިޔަށްގެންދާ ގައުމީ ކެމްޕޭންގެ ދަށުން ކުރިޔަށްގެންދާ ސިލްސިލާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގެ ޒަރީއާއިން އެކަމަށް ބޭނުންވާ ތަފާތު އެކިއެކި މައުލޫމާތު ބެލުންތެރިންނާ ހަމަޔަށް އަޅުގަނޑު މިއަންނަނީ ހިއްސާކުރަމުން. ވޭތުވެދިޔަ ތިން އެޕިސޯޑުގައި ވެސް ގެވެށި އަނިޔާއާ ގުޅޭ ތަފާތު މައުލޫމާތުތައް ވަނީ ހިއްސާކުރެވިފަ. މިރޭގެ ޕްރޮގްރާމުގަ މި ހިއްސާކުރަނީ ގެވެށި އަނިޔާގެ އެކި ބާވަތްތަކުގެ ތެރެއިން ނަފްސާނީ ގޮތުން ލިބޭ އަނިޔާއަށް. އަނިޔާއަކީ ހަމައެކަނި ޖިންސީ ނުވަތަ ޖިސްމާނީ ގޮތުން ލިބޭ އަނިޔާއެއް ނޫންކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ. ނަފްސާނީ އަނިޔާއަކީ ވަރަށް އާންމުކޮށް ހިނގާ އަނިޔާގެ އަމަލެއް. އެންމެ ރައްކާތެރި ކަމަށް އިންސާނަކު އިހުސާސް ވާންޖެހޭ އަމިއްލަ ގޭތެރޭގަ ވެސް ނުހަނު ގިނައިން ކުރިމަތިވާ ކަމެއް. އެއީ އެންމެ ގާތް މީހެއްގެ ކިބައިން ވިޔަސް، އާއިލާ މެމްބަރެއްގެ ކިބައިން ވިޔަސް ކުރިމަތިވާ ކަންކަން. މަލާމާތްކޮށް، ލަދުގަންނަވާ، ދަށްކޮށް، ބާކީ ކޮށްލުން މީ ކުދިކުދި ކަންކަން ކަމަށް ގިނަ ބަޔަކަށް ހީވެފަ އޮތަސް، މިކަންކަމުގެ ސަބަބުން އެކަންކަން ރައްދުވާ ފަރާތަށް ލިބޭ ގެއްލުން ހަގީގަތުގަވެސް ވަރަށް ބޮޑު. މައުޟޫޢާ ގުޅޭގޮތުން މިރޭގެ ޕްރޮގްރާމްގަ ވާހަކަފުޅު ދައްކަވާނީ ތިބާ ސައިކޮލޮޖީގެ ސައިކޯތެރަޕިސްޓް މުސްތަފާ ފާރޫޤް. އައްސަލާމު ޢަލައިކުމް. މި އިމޯޝަނަލް އެބިއުސް އެހެން ގޮތަކަށް ބުނާނަމަ، މި ނަފްސާނީ ގޮތުން މިދެވޭ ބައެއް ކަހަލަ އަނިޔާތަކުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލާލުން ރަނގަޅު ކަމެއް. މި ޖިސްމާނީ ގޮތުން ދޭ އަނިޔާއަށް ވުރެ ހަގީގަތުގައި ނަފްސާނީ ގޮތުން މި ކުރެވޭ އަނިޔާތަކަކީ އޭގެ ނުފޫޒު ވަރަށް ބޮޑު ވަރަކަށް ވެގެންދާ ކަމެއް. ނަފްސާނީ އަނިޔާއެއް އަޅުގަނޑުމެން މާނަ މި ކުރަނީ ހަގީގަތުގަ ބުނާކަމުގަ ވަންޏާމުން ގައިގަ ޖެހުން ފިޔަވާ، މިހާރު ޖިސްމާނީ އަނިޔާ ފިޔަވާ ދެން މި ކުރާ ގިނަ ގިނަ އަނިޔާތަކުގެ ހަގީގަތަކީ އަސްލަކީ އެއީ ނަފްސާނީ އަނިޔާ. މިސާލަކަށް ބުނާކަމުގަ ވަނީނަމަ، ބިރުދެއްކުން، މި އިހުސާސްތައް ބަލައިނުގަތުން، މި އަނިޔާ ތަހައްމަލް ކުރަމުންދާ ފަރާތް ދައްކާ ވާހަކަ އޭނަގެ މި އިހުސާސްތަކަށް އިޙްތިރާމް ނުކުރުން، އޭނައަށް އަޅާނުލުން، އޭނަ އެކަހެރިކޮށްލުން، މިގޮތްގޮތުން ކުރާ ގިނަ ކަންތައްތަކަށް މި ވަންނަނީ ޖުމްލަ ގޮތެއްގަ ނަފްސާނީ އަނިޔާތައް އެރޭގަ. އެހެންމަ ނަފްސާނީ އަނިޔާއެއް މި ފެށޭ ފުރަތަމަ ހިސާބަކީ ލޯބިން ދެފަރާތެއް ރައްޓެހިވެގެން އުޅުނު ކަމުގަ ވަނީނަމަވެސް، އަދި ދެ ލޯބިވެރިއެއް ނޫން ކަމުގަ ވީނަމަވެސް، އާއިލާ ތެރޭގަ އޮންނަ ގެވެށި ގުޅުމަކުން ގުޅިފަ މި ހުންނަ ދެފަރާތެއްގެ ދެމެދުގަ އޮންނައިރުގަ، މިކަހަލަ އިހުސާސްތައް އަނިޔާތައް ތަހައްމަލް ކުރަމުންދާ ފަރާތަށް ކުރެވޭ ގަދަރު ކުޑަކުރުމުގެ ފުރަތަމަ މަރުހަލާއަކީ އެއީ މި ނަފްސާނީ އަނިޔާ ފެށިގެން އަންނަ ހިސާބު. އޭނަގެ އިހްސާސްތައް ބަލައިނުގަންނަ ހިސާބު، އޭނަ ދައްކާ ވާހަކަތައް އަޑުނާހާ ހިސާބު، އޭނަ އެކަހެރިކޮށްލެވޭ ހިސާބު، މި ހިސާބު މި ނަފްސާނީ އަނިޔާ ފެށިގެން މި އަންނަނީ. ދެން ގިނަ ފަހަރަށް ނަފްސާނީ އަނިޔާ ތަހައްމަލް ކުރަމުންދާ ފަރާތަށް ހިތަށް އެރުން ވަރަށް ގިނަ ފަހަރަށް އޮންނަނީ ވެފަ، ތިމަންނަ ވަކި ގޮތަކަށް ވާހަކަ ދެއްކީމަ އަނެކާގެ އުޅުމަށް ބަދަލު އަންނާނެ، އަނެކާ ކަންކަން ކޮށްދޭ ގޮތް ރަނގަޅުވެގެން ދާނެ. އެކަމަ އަޅުގަނޑުމެންނަށް އިލްމީ ގޮތުން ދިރާސާތަކުން މި އެނގެނީ އަދި ވާހަކަ ވަކި ވަރަކަށް ގޮތަކަށް ދެއްކި ނަމަވެސް، ގިނަ ފަހަރަށް އަޑު އަހަން ހުންނަ އަނިޔާ ކުރާ ފަރާތަށް މި ގަބޫލު ކުރެވެނީ އެއީ އޭނަގެ މައްސަލައެއް ނޫން ކަމަށް. ހަގީގަތުގަ ނަފްސާނީ އަނިޔާ ކުރާ ފަރާތްތަކަކީ ނަފްސާނީ ގޮތުން ވަރަށް ބޮޑެތި ބަލިތަކެއް އެ މީހާގެ ދިރިއުޅުމުގަ ވެސް ތަހައްމަލް ކޮށްފަ ހުރި މީހެއް. އޭނަ ތަޖުރިބާ ކުރެވިފަ ހުރި އިހްސާސްތައް އޭނައަށް ނޭނގޭނެ ގިނަ ފަހަރަށް އަނެކާގެ އިހްސާސްތަކެއް ރަނގަޅަށް ބަލައިގަންނާކަށް. އެހެންވެ އެހިސާބުން އޭނަ އަނެކާގެ އަނިޔާ ލިބޭ ފަރާތަށް ކުރާ އިޙްތިރާމް ކުޑަވެ، އޭނަގެ އިހްސާސްތައް ބަލައިނުގަނެ، އޭނަ ބިރުދައްކާ، އޭނައަށް މި ބަސްމަގު ވަރަށް ހުތުރު ބަހުރުވައިން ވާހަކަ ދައްކާ ހިސާބަކީ ނަފްސާނީ ގޮތުން އަނިޔާ ފެށުމުގެ އަސްލަކަށް ވެފަ މި އޮންނަނީ. އާންމު ގޮތެއްގަ މި ދިރާސާތަކުން ދައްކަނީ ނަފްސާނީ އަނިޔާތައް މިދެންނެވި ކަހަލަ އަނިޔާތައް ލިބެމުން ދާއިރުގަ، ފުރަތަމަ ފަހަރަށް ދެ ފަހަރަކު ތިން ފަހަރަކު ވާހަކަ ދައްކާލަން މަސައްކަތް ކުރެވިދާނެ، އެ އަނިޔާ ކުރާ ފަރާތް ތި ކަންތައްތައް ތި ކުރަނީކީ ރަނގަޅަކަށް ނޫނޭ. އެކަމަކު ހަމަ އަނެއްކާވެސް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، މި އަނިޔާ ދޭ ފަރާތް އޭނަ ހެދިބޮޑުވެގެން އަންނައިރުގަ އޭނަގެ ހުރޭ އިހުސާސްތައް މި ކޮންޓްރޯލް ކުރުމާ، އިހުސާސްތައް ރަނގަޅު ގޮތުގަ ބަލައިގަތުމާ، ޝުއޫރު ފާޅުކުރުމުގަ މައްސަލަތަކެއް. އިމޯޝަނަލް އެބިއުސް ނޫނީ ނަފްސާނީ އަނިޔާ ކުރާ ފަރާތްތަކަކީ އެމީހުންގެ ޒާތުގަ އެމީހުންގެ ނަފްސާނީ މައްސަލަތަކެއް ހުރި ފަރާތްތަކަށް ވާތީވެ ދިރާސާތަކުން ދައްކަނީ އެމީހުންނާ ވާހަކަ ދައްކާއިރު ވަރަށް ސަމާލުވާން އެބަ ޖެހޭކަން. ދެން އެހެން ވެއްޖެ ކަމުގަ ވަންޏާ އެފަރާތަކާ ގުޅުން ބަދަހި ކުރާއިރުގަ ގިނަ ފަހަރަށް އަނިޔާ ތަހައްމަލް ކުރަމުންދާ ފަރާތް ކިތަންމެ ވަރަކަށް ވާހަކަ ދައްކަން އުޅުނަސް އޭތި ރަނގަޅަކަށް ހަގީގަތުގަ ނުދޭ. އެހެންވީމަ އަމިއްލަ މީހާގެ ނަފްސުގެ ހިމާޔަތަށްޓަކާ އޭނަ ވަރަށް ބޮޑަށް ބަލަން އެބަ ޖެހޭ. ކޮބާތޯ ދެން އޭނަގެ ހުރި އެހެން ގުޅުންތައް ބަދަހި ކުރެވޭނެ ގޮތަކީ؟ އޭނަގެ އިހްސާސްތައް ބަލައިގަންނަ އާއިލީ މި އިތުބާރު ހިފޭ މީހުންނާ ކިހިނެއްތޯ ވާހަކަ ދައްކާނީ؟ އޭނަގެ ރައްޓެހިންނާ ކިހިނެއްތޯ މުއާމަލާތް ކުރާނީ؟ ރައްޓެހިންގެ އެހީތެރިކަމާ މިކަންކަން ހޯދުން ވަރަށް މުހިންމުވާނެ. އެ ގިނަ ފަހަރަށް މިވާގޮތަކީ މި ނަފްސާނީ އަނިޔާ ކުރާ ފަރާތުން އަބަދުވެސް ބަލާނެ މި އަނިޔާ ލިބޭ ފަރާތް އެކަހެރި ކޮށްލެވޭތޯ، އެހެން މީހުންނާ ގުޅުން މި ކުޑަކޮށްލެވޭތޯ. މިގޮތަށް އޭނަ ވަރަށް ގިނަ ކަންތައްތައް ކުރާނެ. މިސާލަކަށް ބުނާކަމަށް ވަނީ ނަމަ، ހުރިހާ ކޮންޓްރޯލެއް އެހެން ނަގާނެ. މި ބިރުދެއްކުމުގެ ތެރޭ ކަންތައްތައް ކުރާނެ. އޭގެ ތެރޭގަ މި ދަރިން ބޭނުން ކުރާނެ. މިވެނި ގޮތަކަށް ކަންތައްތައް ކޮށްފި ކަމުގަ ވަންޏާ ދަރިން ނުލިބޭނެ، ދަރިންނަށް މިހެން ހަދާނަމޭ. ދެން މި އޭގެ އިތުރަށް މިހާރު އިކޮނޮމިކް މި އަނެއް ފައިނޭންޝަލް ކަހަލަ ކަންތައްތައް މި ކޮންޓްރޯލް ކުރާނެ. އޭނަގެ ފައިސާ، އޭނަގެ އެކައުންޓް ކޮންޓްރޯލް ކުރުން ވެސް ގިނަ ފަހަރަށް މި އަނިޔާ ކުރާ ފަރާތް ބޭނުން ކުރާނެ. ދެން ރައްޓެހިންނާ މައިންބަފައިންނާ މި ހުރިހާ އެންމެންނާ ވާހަކަ ދެއްކުން ހުއްޓުވަން މަސައްކަތް ކުރާނެ. އެހެންވެ މިކަހަލަ ކަންތައްތައް އެގޮތަށް ކުރާ ހިސާބުން އެބަ ޖެހޭ ކަނޑައެޅިގެން އޭނަޔާ ކުރިމަތިލާ ވާހަކަ ދައްކަން މި ތިމަންނަ މިހާރު ތިކަންކަމެއް ނެތޭ ތި ގޮތަކަށް ކޮށްދެވޭކަށް، ތިމަންނަ ބޭނުމެއް ނޫނޭ، ތިމަންނަޔާ ހުތުރު ބަހުން މުއާމަލާތް ކުރާކަށް، ތިމަންނަގެ ވެސް އިހްސާސްތަކެއް އެބަހުރިކަން، އެ އިހްސާސްތަކަށް އިހްތިރާމް ކުރަމާ ހިނގާށޭ، އެގޮތްގޮތަށް ވާހަކަ ދައްކައިގެން އެ ބަލާ ނުގަންނަ ކަމުގަ ވަންޏާމު، އެއީ ސިގްނަލްއެއް، އަނެއްހެން ބުނާކަމަށް ވަންޏާ ރެޑް ފްލޭގެއް. އެ ހިސާބުން ދެން ހުރި ގުޅުންތަކާ މައިންބަފައިންނާ އަދި މި ނަފްސާނީ ގޮތުން މި އެހީތެރިކަން ފޯރުކޮށްދެވޭ ފަރާތްތަކުގެ އެހީއެއް ލިބޭނެ ގޮތަކަށް މި މަސައްކަތް ކުރުން. މިސާލަކަށް ޖެންޑާ މިނިސްޓްރީ ކަހަލަ، ޗައިލްޑް ޕްރޮޓެކްޝަން ކަހަލަ، މި ދެން ލީގަލް ކްލިނިކްތަކުގެ ލޯޔަރުންގެ އެހީތެރިކަން ހޯދައިގެން އެކަންކަން ރިޕޯޓް ކުރުން. މީ ވަރަށް މުހިއްމު ކަމެއް އެ ހިސާބުން މަސައްކަތް ކުރުން. އެއީ އެންމެ ފުރަތަމަ އެއްކަމަކަށް ކުރެވޭނެ ކަމަކީ. ދެން މި ތިންވަނަ ސުވާލުގަ އަޅުގަނޑުމެން މި އަހަނީ މި ކިހިނެއްތޯ އަޅުގަނޑުމެން ހެދޭނީ މުއާމަލާތް ކުރަން. މީގަ ހަގީގަތުގަ ދެތިން ހަތަރު ފަހަރު މުއާމަލާތް ކޮށްގެން މި ކުރިއަށް ނުދެވޭ ކަމުގަ ވަންޏާމުން، އޭގެ މާނަޔަކީ ދެން އަނިޔާ ކުރާ ފަރާތުން ވަރަށް ބޮޑަށް ބަލާނެ މި އަނިޔާ ތަހައްމަލް ކުރާ މީހާޔަށް. މި ތީ ތިމަންނަގެ މައްސަލައެއް ނޫނޭ، ތީ ކަލޭގެ މައްސަލައެއް. ހަމަ ކަލޭ ކިޔައިގެން އާއްމުކޮށް މިހާރު އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ރިޕޯޓް ކުރެވޭ ހާދިސާތަކަށް ބަލައިފި ކަމުގަ ވަންޏާ ހަމަ ގަދަރު ކުޑަ ކޮށްލާނެ. ހަމަ އަނިޔާ ލިބޭ ފަރާތަކީ އެއްވެސް ކަހަލަ އިހުސާސެއް ހުންނަ މީހެއް ކަމުގަ ނުދެކޭނެ. ހުރިހާވެސް މައްސަލަޔަކީ އަނިޔާ ލިބޭ ފަރާތުގެ މައްސަލައެއް ކަމުގަ، އަނިޔާ ދޭ ފަރާތް މި ގަބޫލު ކުރަނީ އޭނަގެ މައްސަލައެއް ނެތް ކަމުގަ. އެހެންވީމަ އެ ހިސާބުން އިހުސާސްތައް ބަލައިނުގަނެވޭ، އަނެކާޔަށް އެ މި މުއާމަލާތް ކުރެވޭ ގޮތް ވަރަށް ބޮޑަށް ތަފާތު ކުރެވިއްޖެ ކަމުގަ ވަންޏާ ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން އޭނަ ބަދަލު ކުރަން އުޅުނަސް ބަދަލެއް ނުވާނެ. މީގެ ވިސްނަން ޖެހޭ އެއްޗަކީ އަނިޔާ ދޭ ފަރާތް ބަދަލު ކުރާކަށް މާ ބޮޑެތި ކަންތައްތަކެއް ނުކުރެވޭނެ. ބަދަލު ކުރަން ކިތަންމެ ވަރަކަށް ވާހަކަ ދެއްކިޔަސް އެމީހުންނަކަށް އެމީހުންގެ ފޯލްޓެއް ނުފެންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ސައިކޮލޮޖިސްޓުން ވެސް އަދި ދިރާސާތަކުން ވެސް މިކަމުގެ މި ތަޖުރިބާކާރުން ވެސް މި ބުނަނީ ދެތިން ހަތަރު ފަހަރަކު މަސައްކަތް ކޮށްގެން ވާހަކަ ދައްކައިގެން އިހްތިރާމް ނުކޮށް އުޅުމަށް ބަދަލު ނުގެންނަން ބޭނުންވެއްޖެ، ނުގެންނަ ކަމުގަ ވަންޏާމު، you have to ހަމަ ރިއަލީ މި އަނެއް ހަމަ pack your bags and then find something some other way. ނޫނިޔާމު އެހެން މީހުންގެ އެހީތެރިކަން ދިޔުން. އެއީ ވާހަކަ ދައްކައިގެން މާ ގިނައިރަކު ބަދަލު ކޮށްގެން ދެތިން ހަތަރު ފަހަރަކުން ވާހަކަ ދައްކައިގެން ނުވެއްޖެ ކަމުގަ ވަންޏާ there is likelihood ހަމަ މި ދިރިއުޅުމެއް މި ގުޅުމެއް އިތުރަށް ބަދަހިވެގެން ނުދާނެކަން. އެއީ މިހާރު ދިރާސާތަކުން އަހަރުމެންނަށް ހަމަ ޔަގީންވާ އެއްޗެއް. ޝުކުރިއްޔާ ޑޮކްޓަރ. ދެން މިއޮތީ މި ހަފްތާގެ ސުވާލު. ސުވާލު ބިނާވަނީ ކުރީ ހަފްތާގެ ޕްރޮގްރާމްގަ ހިއްސާކުރެވޭ މައުލޫމާތުގެ މައްޗަށް. ކޮންމެ ހަފްތާއެއްގެވެސް ރަނގަޅު ޖަވާބު ފޮނުވާ ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް އުރީދޫއިން ހުށަހަޅާފައިވާ ފަސޭހަ މައިފައި ރައުޓަރެއް ލިބޭނެ. އަދި ހުރިހާ ޕްރޮގްރާމެއްގަ ފޮނުވާ ސުވާލުތަކުގެ ތެރެއިން އެންމެ ގިނަ ޖަވާބު ރަނގަޅު ކުރެވޭ ފަރާތަކަށް ވަރަށް ހާއްސަ އިނާމެއް ވަނީ ކަނޑައެޅިފަ. އެހެންކަމުން މި ހަފްތާގެ ސުވާލަށް ބަލާލަމާ. އެކަނިވެރި މައިން ނުވަތަ ބަފައިންނަށް ދައުލަތުގެ ފަރާތުން ދޭ އެލަވަންސް ހޯދަން ހުށަހަޅަން ޖެހެނީ ސަރުކާރުގެ ކޮން އިދާރާއަކަށް؟ މި ސުވާލުގެ ޖަވާބު ފޮނުއްވާނީ ގެވެށި ގުޅުން ފޭސްބުކް ނުވަތަ އިންސްޓަގްރާމް ޕޭޖަށް އިންބޮކްސް ކޮށްގެން. ސުންގަޑިއަކީ 26 ޑިސެމްބަރު ވާ ހޮނިހިރު ދުވަހުގެ ރޭ 10 ޖެހުމާ ހަމަޔަށް. މިރޭގެ މައުޟޫއަށް ތަފާތު ނަޒަރަކުން ބަލާލަމާ. މިހާސަމް މި ބައްދަލު ކޮށްލަނީ ވަރަށް ފުންނާބު އުސް ޝަހުސިއްޔަތަކާ. ގެވެށި އަނިޔާއޭ ބުނުމުން ގިނަ ފަރާތްތަކަށް ސިފަވެގެން ދަނީ ޖިސްމާނީ ގޮތުން ލިބޭ އަނިޔާ. ބޭރުފުށުން މި ފެންނަން ހުންނަ އަނިޔާ. އެހެން ނަމަވެސް، ނަފްސާނީ ގޮތުން މި ލިބޭ އަނިޔާއަކީ ވަރަށްވެސް ވޭން ދެނިވި އަދި އަސަރު ކުރުވާ އެމީހެއްގެ މުޅި އަމިއްލަ ނަފްސު ގެއްލިގެންދާ ފަދަ ކަންތައްތައް މެދުވެރިވާ އަނިޔާއެއް. މިސާލަކަށް ބުނާނަމަ، ބައިވެރިޔާ ކޮންޓްރޯލްގެ ދަށަށް ގެނެސްގެން އެމީހެއްގެ ބާރުގެ ބޭނުންކޮށްގެން މި ކުރުވާ ކަންތައްތަކަކީ. މިސާލަކަށް ބުނެފާނެ ބައެއް ފަހަރު ބޭރަށް ދާއިރުގަ އެތާ ތިބީ ކޮންބައެއްތޯ ބުނާށޭ، ކާކާއެކީހޭ ދަނީ، އެތާ ތިބި މީހުން ވީޑިއޯކޮށްފަ ދައްކާށޭ. މިކަހަލަ ކަންތައްތަކުން އެމީހަކަށް އެ އުނދަގުލެއް ފޯރާ ކަމުގަ ވަންޏާ މިވެސް ހަމަ ބެލެވިދާނެ ގެވެށި އަނިޔާއެއް ކަމަށް. ނޫނީ މީ ހަމަ އަނިޔާއެއް ކަމުގަ ބެލެވިދާނެ. މިހާ ހިސާބަށް ކަންތައް ދާން ފެށީމަ އެހެން މަޑު ނުކުރާށޭ. ވީހާވެސް ވަރަކަށް އަމިއްލަ ނަފްސަށް ހިތްވަރު ހޯދާފަ، އެހީ ހޯދާށޭ، އެހީ ހޯދަން ބޭނުންވާ ފަރާތްތަކުން އެހީ ހޯދާށޭ. ރައްޓެއްސަކަށް އެ ވާހަކަ ހިއްސާ ކުރާށޭ، ނޫންނަމަ ހަމަ ކަމާ ބެހޭ ފަރާތަށް އެ ވާހަކަ ހިއްސާ ކޮށްގެން އެހީތެރިކަން ހޯދާށޭ. އަބަދުވެސް ހަނދާން ކުރަން ވާނެ، ގެވެށި ގުޅުމަކީ، ދެމީހުން ދޭތެރޭ މި އޮންނަ ގުޅުމަކީ ބާރާ ކޮންޓްރޯލްގެ ދަށުގަ އޮންނަން ޖެހޭނެ ގުޅުމެއް ނޫންކަން. މީ ލޯތްބާ އިޙްތިރާމާ އެކަކު އަނެކަކަށް އަޅާލާ ގުޅުމެއް ކަމުގަ ވާން ޖެހޭނެ. މިރޭގެ ޕްރޮގްރާމްގަ ވެސް ގެވެށި އަނިޔާ ތަހައްމަލް ކޮށްފައިވާ ފަރާތެއްގެ ވާހަކަ ވެސް ހިއްސާކޮށްލާނަން. މި ވާހަކަޔަކީ ރާއްޖޭގަ ހިނގާފައިވާ އަދި ރިޕޯޓު ކުރެވިފައިވާ ހުރި ގެވެށި އަނިޔާގެ ތެދު ވާހަކަތައް. ގަބޫލުކުރަން ދަތިވިޔަސް ހަގީގަތަކީ މީ. މި ހާދިސާ މި ގެނެސްދެނީ މިކަން ދިމާވެފައިވާ ފަރާތުގެ ރައްކާތެރިކަމަށްޓަކާ ބޭނުންކުރެވިފައިވާ ބައެއް މައުލޫމާތުވެސް ނަންވެސް ބަދަލުކޮށްގެން. އުމުރުން 18 އަހަރުގަ އަލަތު ކައިވެނިކޮށް، 19 އަހަރުގަ އަންހެން ކުއްޖަކު ލިބި، 20 އަހަރުގަ ފިރިމީހާޔާ ޖެހުނު މައްސަލައެއްގަ ވެފައިވާ މީހެއް. އެންމެ ފުރަތަމަ ދިރިއުޅެމުން އައިސްފަ ވަނީ މާލޭގަ. ދެވަނަ ފަހަރަށް ކައިވެނި ކުރި ނަމަވެސް، މާ ގިނަ ދުވަހެއް ނުވެ ވަރިވެއްޖެ. ރަނާގެ ބައްޕަގެ ވަނީ ރަނާގެ އުމުރުން 15 އަހަރުގަ މި ދުނިޔެއާ ވަކިވެފަ. އާއިލާގަ ބައްޕަގެ މުއްސަނދި ބޮޑެތި ދަރިން ތިއްބެއްކަމަކު، ރަނާއަށް އެހީތެރިކަން ލިބެނީ ހަމައެކަނި އެއްބަނޑު އެއްބަފާ ބޭބެ ދޮންބެގެ ފަރާތުން. ދެވަނަ ފަހަރަށް ވަރިވުމުން ދޮންބެ ބޭނުންވީ ރަނާ ރަށަށް ގެންނަން. ދަރިފުޅު ގޮވައިގެން ރަނާ ރަށަށް ބަދަލުވާން ޖެހުނީ ވަޒީފާއިން ވެސް ކެނޑިގެން. ދޮންބެގެ އެއްވެސް ނިންމުމަކަށް ރަނާއަށް ނޫނެކޭ ބުނާކަށް ނުކެރޭ. ނަމަވެސް ރަށަށް ބަދަލުވާން ޖެހުމަކީ ރަނާއަށް ވަރަށް އުނދަގޫ ކަމަކަށްވި. ރަނާ ވަޒީފާއިން ކެނޑިގެން އައުމުން ދޮންބެ މަޖުބޫރު ކުރީ ރަށުގަ އުޅޭ މުއްސަނދި މީހަކާ ރަނާ ކައިވެނި ކުރަން. އެމީހާޔަކީ ރަނާ ދުވަހަކުވެސް ވާހަކަ ދައްކާފައިވާ މީހެއް ނޫން. ރަނާ އެކަމާ ވަރަށް ހިތާމަކުރި. ދަރިފުޅުގެ ބައްޕަ ކައިރީ އާދޭސްކޮށް، ރަނާ އަދި ދަރިފުޅު ގެންދިއުމަށް ތަކުރާރުކޮށް އެދުމުން ވެސް ގެންގޮއްސެއް ނުވޭ. ރަނާ ކައިވެނި ކުރަން ބޭނުން ނުވުމުން މުޅި އާއިލާގެ އެންމެން ރަނާއަށް މަޖުބޫރު ކުރުވި. އަދި އާއިލާގެ އެންމެންގެ ފަރާތުން ލިބެމުންދާ ހުރިހާ އެހީތެރިކަމެއް ކެނޑޭނެ ކަމަށް ބުނި. ދޮންބެގެ އެދުމުގެ މަތިން ރަނާ އޭނާޔާ ކައިވެނި ކުރުމަށް އެއްބަސްވި. ރަނާ އެއް ހަފްތާ ވަންދެން އެކަމާ ވިސްނާ، އާއިލާގެ މީހުން ވެސް އެހެން ބުނަނީ ރަނާއަށް ރަނގަޅަކަށް ކަމަށް ގަބޫލުކޮށް، ކައިވެންޏަށް ތައްޔާރުވާން ފެށި. ރަނާއަކީ ކިޔަވައިގެން ހުރި މީހެއްކަމުން، ރަނާއަށް ވަރަށް ރަނގަޅު ވަޒީފާއެއް ލިބުނު. އެކަމާ ރަނާ ވަރަށް ހިތްހަމަޖެހުނު. ރަނާގެ ކައިވެނި ކުރުމަށްފަހު ދިރިއުޅުން ބަދަލުވެފައިވަނީ ފިރިމީހާގެ ގެޔަށް ރަނާގެ ދަރިފުޅާއެކު. ރަނާގެ ދަރިފުޅަށް 3 އަހަރު. ރަނާގެ ފިރިމީހާގެ އާއިލާގެ މީހުންގެ ފަރާތުން ވަރަށް ބޮޑަށް އެހީތެރިކަން ފުރަތަމަކޮޅުގަ ލިބެމުންދިޔަ. ފިރިމީހާގެ ފަރާތުން ވެސް އެހީތެރިކަމާ އަޅާލުން ލިބެމުން އައި. ކައިވެނި ކުރުމުގެ ކުރީގަ ރަނާ އޭނާގެ ފިރިމީހާ ކައިރީ އެއްވެސް ވަރަކަށް ލޯބި ނުވާ ކަމާ، ނަމަވެސް ލޯބިވާން ބޭނުން ކަމާ، ލޯބިވާން މަސައްކަތް ކުރާނެ ކަމާ، ރަނާ ވެސް ބޭނުންވަނީ ދެމީހުންގެ ކައިވެންޏަކީ އުފާވެރި ކައިވެންޏަކަށް ހަދަންކަން ބުނެފައިވޭ. ރަނާގެ ވަޒީފާގެ ގޮތުން ރަނާ ބަދަލުވާން ޖެހުނީ އަތޮޅުގެ އެހެން ރަށަކަށް. އެއީ ރަނާގެ ފިރިމީހާ ވެސް ގަބޫލު ކަމަކަށް ވަނީ ވެފަ. ނަމަވެސް ރަނާ އެރަށުގަ އުޅެން ޖެހުނީ ތަނެއް ކުއްޔަށް ހިފައިގެން. ރަނާގެ ފިރިމީހާޔަކީ މަސްވެރިކަން ކުރާ މީހެއްކަމުން ރަށުގަ ހުންނަނީ މަދު ދުވަސްކޮޅަކު. ރަނާ އައީ ފިރިމީހާޔާއެކު ރަނގަޅު ދިރިއުޅުމެއް އުޅެމުން. ރަނާ އެއްވެސް ވަރަކަށް ލޯބި ނުވާ މީހެއްކަމުން ރަނާ ވެސް ވަރަށް ހިތްވަރުކޮށްފަ އޭނާޔާއެކު އުޅެވޭތޯ ބަލަމުން އައި. ކައިވެނީގެ ކުރީކޮޅުގަ ފިރިމީހާ އައީ ރަނާ އަދި ރަނާގެ ދަރިފުޅަށް ކޮންމެސް ވަރަކަށް ޚަރަދު ކުރަމުން. ނަމަވެސް ފަހުން އެއްވެސް ވަރަކަށް ޚަރަދުކޮށްފައެއް ނުވޭ. ރަނާޔަކީ ވަޒީފާއަކަށް ގޮސްގެން މުސާރަ ލިބޭ މީހެއްކަމުން އުޅޭ ތަނުގެ ކުއްޔާ ދަރިފުޅު ބެލުމުގެ ހުރިހާ ޚަރަދެއް ކުރަމުން އައީ ރަނާޔަށް ލިބޭ މުސާރައިން. ރަނާޔަށް ލިބޭ މުސާރައިން ހުރިހާ ކަމެއް ކުރަންޖެހުމުން ރަނާ އޮފީހުގަ ގިނަ ވަގުތު އުޅެންޖެހޭ. ރަނާޔަކީ އޮފީހެއްގެ ބަޖެޓް އޮފިސަރ ކަމުން ދުވަހުން ދުވަހަށް ނިންމަންޖެހޭ ވަރަށް ގިނަ ރިޕޯޓްތައް ހުރޭ. ކައިވެންޏަށް 3 މަސް ވާންވީއިރު ފިރިމީހާޔާ ކުދިކުދި މައްސަލަތައް ޖެހެމުން ދިޔަ. ފިރިމީހާ ގަބޫލުކުރާ ގޮތުގަ ފިރިމީހާ ރަށުގަ ހުންނަ ދުވަސްތަކުގަ ރަނާ ޖެހޭނީ ވަޒީފާއަށް ނުގޮސް ގޭގަ މަޑުކުރަން. ރަނާޔަށް އެއީ އެންމެ ރަނގަޅު ގޮތްކަމަށް ނުވުމުން މައްސަލަ ޖެހެން ފަށާ. ފިރިމީހާ ރަށަށް އައުމުން ދަރިފުޅުގެ އެއްވެސް ކަމެއް ނުކުރުމަށް ބުނަން ފެށި. ދަރިފުޅާ އޮންނަ ގުޅުން ކުޑަކުރަން ފިރިމީހާ އައީ ދުވަހެއް ދުވަހަކަށް މަސައްކަތް ކުރަމުން. މިކަހަލަ ގޮތަކަށް ދިރިއުޅެމުން ދަނިކޮށް، ރަނާ އޭނާގެ ދަރިއަކަށް ބަލިވެ އިނުމުން އެކަމާ ރަނާވެސް ވަރަށް ހިތްހަމަޖެހުނު. ނަމަވެސް ބުނަން ނޭނގޭ ބިރުވެރިކަމެއް ރަނާގެ އިނދޭ. މިހާރުވެސް ރަނާ ކައިރީގަ ބައްޕަޔަކާ ނުލާ ބަލަމުން އަންނަ ކުއްޖެއް ހުރުމުން އިތުރު ކުއްޖަކަށް އެހާލު ޖެހިދާނެ ކަމުގެ ބިރުވެރިކަން އިނދޭ. ނަމަވެސް ރަނާއަށް ވީ އެންމެ ރަނގަޅަކަށް ދިރިއުޅުމުގެ ކަންތައް ކުރަމުން އައިސްފަވޭ. ރަނާ އައީ ގަވާއިދުން ޑޮކްޓަރަށް ދައްކަމުން މާބަނޑު މީހުން ބޭނުންކުރާ ބޭސް ބޭނުންކުރަމުން. ރަނާގެ ދަރިފުޅާ ދިމާލަށް އެއްޗިސް ކިޔުމާ، ދަރިފުޅަށް އެއްޗެއް ހޯދަދީފާ ވާނަމަ، އެ ވާހަކަ ދަރިފުޅާ ދިމާލަށް ފިރިމީހާ ކިޔަން ފެށުމުން ރަނާ އެކަމާ ވަރަށް ދެރަވި. ނަމަވެސް ރަނާ ޝަކުވާއެއް ނުކޮށް އުޅެވޭތޯ ބަލާފާވަނީ ރަނާގެ ބަނޑުގާވާ ދަރިފުޅާ މެދު ވިސްނާފަ. ރަނާގެ ބަނޑަށް ދޮޅުމަހުގަ ކުއްޖާ ބައިގެން ދިއުމުން ޑޮކްޓަރު ބުނެފާވަނީ، ބައިގެން ގޮސްފާވަނީ ދަރިފުޅު ރަހިމްގެ ދޮރުމަތީގަ އުފެދިފާވާތީ ކަމަށް. ރަނާ ވަރަށް ދުވަހު ބަލިހާލުގަ އުޅުމަށްފަހު، ހަމައަކަށް އެޅިގެން ވަޒީފާއަށް ދާން ފެށުމުން، ފިރިމީހާގެ ފަރާތުން ޖިސްމާނީ އަނިޔާ ތަކުރާރުކޮށް ލިބެން ފެށި. ދަރިފުޅު ކުރިމަތީގަވެސް ފިރިމީހާ އައީ ރަނާޔަށް އަނިޔާ ކުރަމުން. ހަޑިހުތުރު ބަހުން މުއާމަލާތް ކުރުމާ، ފާރަލުމާ، ނިދިޔަ ނުދީ ހޭލާ ހުރުމަށް މަޖުބޫރު ކުރަމުން އަންނަން ފެށި. ރަނާގެ ހައިލުގެ ދުވަސްވަރު ޖިންސީ ގުޅުން ހިންގުމާ، ދަރިފުޅު ކުރިމަތީގަ ޖިންސީ ބަހުރުވައިން އެއްޗިސް ކިޔުން އާއްމު ކަމަކަށްވި. ޑޮކްޓަރު ރަނާޔަށް މާބަނޑުވުމަށް މަނާކޮށްފަ އޮއްވާ، ގަސްތުގަ ދެން ވަކިނުވެވޭނެ ކަމަށް ބުނެ ބަނޑުބޮޑު ކުރި. ނަމަވެސް އަނެއްކާވެސް ދަރިފުޅު ބައިގެން ދިޔަ. އޭގެ ސަބަބުން ޑޮކްޓަރު ރަނާޔަށް އިތުރު ދަރިއެއް ލިބުމުގެ ޗާންސް ވަރަށް ކުޑަކަމަށް ވަނީ ބުނެފަ. ރަނާގެ ކެތްތެރިކަން ކޮޅުންލާ، އާއިލާގެ މީހުންނާ ވާހަކަދައްކާ، އޭނަގެ ފަރާތުން އަނިޔާ ލިބޭ ކަމަށް ބުނި. ތީ ރަނާގެ މައްސަލައެއް. ކޮންމެ މީހެއްގެ ދިރިއުޅުމުގަވެސް މައްސަލަ ޖެހޭ. އެކަމު ޖެހޭނީ ކެތްކޮށްގެން އުޅެން. އޭނައަކީ އެހާ ގޯސް މީހެއް ނޫން. ބޭނުން ގޮތަކަށް ނޫޅެވިގެން ތިއުޅެނީ. މިފަދަ ގޮތްގޮތަށް ބުނެފަވޭ. ރަނާ އެއީ ރަނާގެ މައްސަލައެއް ކަމަށް ބަލާ، އަދިވެސް އޭނާޔާ އެކީގަ އުޅެވޭތޯ ބަލަމުން ދިޔަ. ރަނާ ދަރިފުޅު ގޮވައިގެން ޗުއްޓީއަކަށް ރަށަށް ދިއުމުން، ގޭމީހުން ކުރިމަތީ ރަނާޔަށް އަނިޔާކޮށް، މޫނުގެ އެއްފަޅި ދުޅަކޮށްލުމުން އާއިލާ މީހުން ވެސް އޭނާޔާ އެކުގަ ރަނާޔަށް ނޫޅެވޭނެ ކަމަށް ވަނީ ގަބޫލުކޮށްފަ. ދޮންބެގެ އެދުމުގެ މަތިން ރަނާ ކޯޓަށް ފޯމް ލައިގެން އޭނާ ކައިރިން ވަނީ ވަރިވެފަ. ރަނާޔަށް އޭނާގެ ފަރާތުން ލިބިފައިވާ އަނިޔާގެ ނިޝާންތައް މިހާރުވެސް ހަށިގަނޑުގެ އެކި ތަންތާގަ ބިންވަޅު ނެގިފަވޭ. ރަނާގެ ދުޢާއަކީ އެހެން ކުއްޖަކަށް މިކަހަލަ ކަމެއް ދިމާނުވުން. ރަނާޔަށް ވަނީ ނަފްސާނީ ގޮތުން ވެސް ވަރަށް އަސަރުކޮށްފަ. އޭގެ ސަބަބުން ނަފްސާނީ ބަލިމަޑުކަމަކަށް ރަނާ ވަނީ ބޭސްވެސް ބޭނުންކޮށްފަ. އެއްވެސް މީހަކަށް އަނިޔާއެއް ވަންޏާ ހަނު ނުހުރުމަށް ރަނާ އަންނަނީ އެންމެންނަށް ބުނެދެމުން. ދެން މި ޕްރޮގްރާމުގަ ބަލާލަނީ ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނުގަ ނަފްސާނީ ގޮތުން ލިބޭ އަނިޔާ މާނަކޮށްފައިވާ ގޮތަށް. ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނުގަ ނަފްސާނީ ގޮތުން އަނިޔާ ކުރުމާ ބަހުގެ ހަމަލާ ދިނުން ކަމަށް ބުނެފައިވަނީ، ކަނޑައެޅިގެން ގެވެށި އަނިޔާގެ ޝިކާރައަކަށް ވެ މީހާގެ ހުރުމަތް ކަނޑުވާލުމަށް ނުވަތަ އޭނާ ލަދުގެންނުވުމަށް އަމާޒުކޮށްގެން ހިންގާ އަމަލުތަކަށް. މީގެ ތެރޭގަ ހިމެނޭ ކަންކަމަކީ، ތަކުރާރުކޮށް ބަހުގެ ހަމަލާ ދިނުން، މަލާމާތްކުރުން، އެމީހަކު ހިތްހަމަނުޖެހޭ ނަންނަމުން މުހާތަބުކޮށް ފުރައްސާރަ ކުރުން، ހިތްދަތިކަން ލިބޭ ފަދަ އަމަލެއް ކޮށްފާނެ ކަމުގެ ބިރު ތަކުރާރުކޮށް ދެއްކުން، ގެވެށި އަނިޔާގެ ޝިކާރައަކަށް ވީ މީހާގެ ރައްކާތެރިކަމާ، މިނިވަންކަމާ، އަމިއްލަވަންތަކަމަށް ވަރަށް ބޮޑަށް ނޭދެވޭ އަސަރު ފޯރާ ފަދަ ގޮތަކަށް ހަސަދަވެރިކަމުގެ އަމަލު ހިންގުން. އަނިޔާ ތަހައްމަލް ކުރަމުން އަންނަ ފަރާތްތަކަށް ނަފްސާނީ ގޮތުން ލިބޭ ގެއްލުމުން އަރައިގަތުމަށްޓަކާ ބޭނުންވާ އެހީތެރިކަން ހޯދޭނެ ގޮތްތައް އެ ފަރާތްތަކަށް އެނގިފާ އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މި ޕްރޮގްރާމްގެ އެއް ބޭނުމަކީ މިފަދަ މުހިއްމު މައުލޫމާތު އެ ފަރާތްތަކަށް ފޯރުކޮށްދިނުން. މިރޭގެ ޕްރޮގްރާމްގެ އެންމެ ފަހުބައިގަ މި ގެނެސްދެނީ ގެވެށި އަނިޔާ ފަދަ އަނިޔާގެ އަމަލުތަކާ ކުރިމަތިލާން ޖެހިފައިވާ ފަރާތްތަކަށް ނަފްސާނީ ގޮތުން ލިބޭ ގެއްލުންތަކުން އަރައިގަތުމަށް އެހީތެރިކަން ހޯދޭނެ ބައެއް ފަރާތްތަކުގެ މައުލޫމާތުތައް. ނަފްސާނީ ގޮތުން ކުރިމަތިވާ އުނދަގޫތަކަށް ލުޔެއް ހޯދުމަށްޓަކާ ބޭނުންވާ ފަރުވާޔާ އެހީތެރިކަން ހިލޭ ފޯރުކޮށްދޭ ބައެއް ފަރާތްތައް. ސެންޓަ ފޯ މެންޓަލް ހެލްތް، އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލްގަ ގާއިމްކޮށްފައިވާ ނަފްސާނީ މައްސަލަތަކަށް ފަރުވާދޭ މަރުކަޒު. ފޯރުކޮށްދޭ ބައެއް ޚިދްމަތްތައް. ނަފްސާނީ މައްސަލަ ދެނެގަތުމަށް ބޭނުންވާ ޓެސްޓްތަކާ އެސެސްމަންޓް ތައްޔާރުކުރުން. ނަފްސާނީ ބަލިތަކަށް ބޭނުންވާ ސިއްހީ ފަރުވާ ފޯރުކޮށްދިނުން. އެޑްމިޓްކޮށްގެން ފަރުވާ ދިނުން. ސައިކޯތެރަޕީގެ ޚިދްމަތް. އެޕޮއިންޓްމަންޓް ހޯއްދެވުމަށް ގުޅާނެ ނަންބަރު 3335335. މިނިސްޓްރީ އޮފް ޔޫތް، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓްގެ ޔޫތް ކައުންސިލިން ސަރވިސް. ފޯރުކޮށްދޭ ޚިދްމަތް. ނަފްސާނީ މައްސަލަތަކުން އަރައިގަތުމަށް ބޭނުންވާ ކައުންސިލިންގެ ޚިދްމަތް ފޯނުން ނުވަތަ ބައްދަލުކޮށްގެން. އެޕޮއިންޓްމަންޓް ހޯއްދެވުމަށް ގުޅާނެ ނަންބަރު ރަސްމީ ގަޑީގަ 3313755. ދަމަނަވެށި. ފޯރުކޮށްދޭ ޚިދްމަތް. ނަފްސާނީ މައްސަލަތަކުން އަރައިގަތުމަށް ބޭނުންވާ ކައުންސިލިންގެ ޚިދްމަތް. އެޕޮއިންޓްމަންޓް ހޯއްދެވުމަށް ގުޅާނެ ނަންބަރު ރަސްމީ ގަޑީގަ 3322040 ނުވަތަ 3318901. ނުރަސްމީ ގަޑީގަޔާއި ބަންދު ދުވަސްތަކުގަ 7267292. ސޮސައިޓީ ފޯ ހެލްތް އެޑިއުކޭޝަން. ފޯރުކޮށްދޭ ޚިދްމަތް. ނަފްސާނީ މައްސަލަތަކުން އަރައިގަތުމަށް ބޭނުންވާ ކައުންސިލިންގެ ޚިދްމަތް ފޯނުން ނުވަތަ ބައްދަލުކޮށްގެން. އެޕޮއިންޓްމަންޓް ހޯއްދެވުމަށް ގުޅާނެ ނަންބަރު 3318804. އެޕޮއިންޓްމަންޓް ހޯދުމަށް މެސެޖް ކުރާނެ ނަންބަރު 7976325. މޯލްޑިވްސް ރެޑް ކްރެސެންޓް. ފޯރުކޮށްދޭ ޚިދްމަތް. ނަފްސާނީ މައްސަލަތައް ކުރިމަތިވާ ފަރާތްތަކަށް ބޭނުންވާ ފުރަތަމަ އެހީގެ ޚިދްމަތް. ޚިދްމަތް ހޯދުމަށް ގުޅާނެ ނަންބަރު 1425. ހުކުރު ދުވަސް ފިޔަވާ ކޮންމެ ދުވަހެއްގެ މެންދުރު 12ން ރޭގަނޑު 12އަށް. މިރޭގެ ޕްރޮގްރާމުން ވެސް ހަމަ ތި ހުރިހާ އެންމެނަށް ވެސް ވަރަށް ރަނގަޅު މައުލޫމާތު ލިބުނު ކަމަށް އުއްމީދު ކުރަން. ނަފްސާނީ ގޮތުން އަނިޔާއަކަށް ކުރިމަތިލަންޏާ ހަދަން ޖެހޭނެ ނުވަތަ އަޅަން ޖެހޭނެ ފިޔަވަޅުތަކަކީ ކޮބައިކަން ވެސް އެނގުނު ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ އެންމެނަށް ވެސް ބާއްޖަވެރި ރެއަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.